오케이. 와. 아, 알겠습니다. 어머, 어머. 어떻게 물 한 모금 마시고 해도 괜찮을까요? 와. 아우, 날씨 좋다. 아우, 놀기 딱 좋은 날씨네, 아주 그냥. 어떻게 날씨 좋죠? 콧물이 근데 슬쩍슬쩍 나고 있습니다. 오늘 우리 삼척 동구리 축제에 여러분들과 함께 에너지를 나누려고 왔습니다. 여러분의 에너지원 지원이 인사드립니다. 반갑습니다. 아이고 잘하시네. 아니, 옆에서 이렇게 지원이 하면 한 번이라도 좀 따라서 하겠다, 나 같으면. 그렇지. 그렇지. 아우, 이제 좀 살 것 같네, 이제 좀. 여러분들도 살 것 같지 않아요? 날도 쌀쌀한데 가만히 있으면 뭐해? 어차피 이 시간 내가 끝나야 갈 수 있잖아. 같은 시간은 똑같이 흘러가. 그리고 똑같은 사람과 함께하고 있어요, 그쵸? 근데 이 시간을 어떻게 보내냐에 따라서 나의 행복의 그 척도가 달라져요. 그리고 이 순간 이왕 왔는데 즐기고 가야지. 맞아요, 안 맞아요? 맞아요, 박수! 그렇죠. 그러면 이 에너지로 우리 동구리 축제를 화이팅하는 마음으로 여러분들과 같이 화이팅을 외쳐볼 건데, 지금처럼 지원이를 외친 거 똑같이 화이팅을 외치시면 돼요. 아시겠어요? 그리고 내가 점점 추워진다 하시면 손까지 써도 돼. 어떻게? 그렇지. 이렇게 하면 땀이 나. 지원이가 사랑해 우리 동구리 하면 여러분은 화이팅! 어떻게? 화이팅! 사랑해 우리 삼척시! 왜 이렇게 메가리가 없지? 밥 안 먹었어? 나도 쫄쫄 굶고 왔어 지금. 우리 똑같아. 어떻게? 사랑해 우리 자기야! 너무 좋아. 솔직히 별 기대 안 했는데 이 정도만 해도 최고입니다. 그래도 여러분들 기대 이상으로 해주실 거죠? 여러분들이 화이팅을 어떻게 해주시냐에 따라서 오늘 지원이의 무대가 열정적이냐 아니면 싸늘해지냐가 다 달라집니다. 여러분들 믿고 달려갈 테니까요, 지금부터 지원이가 마이크를 건네면 화이팅을 외쳐주시면 돼요. 아시겠죠? 여러분들 박수 받으면서 가겠습니다. 다 같이 박수! 자기야 화이팅! 준비! 사랑해 우리 동구리 이미 내 여기서 자기 내가 여기에 있어요. 벌떡 일어서 크게 한번 소리 좀 내가 항상 당신 곁에서 사랑줄을 예쁘게 가대줄게요. 자기야 더 큰 에너지가 필요해요. 준비됐죠? 다시! 사랑해 우리 삼척시! 내 영혼의 자리
그 사랑은 비타민 사랑 먹고 힘내서 한번 쳐봐요 내가 항상 당신 곁에서 사랑줄을 예쁘게 담아줄게요 자기야 1, 2, 3, 4 박수. 와. 후. 야. 해. 아유, 잘한다, 잘한다. 그렇지. 아이고, 감사합니다. 아이고, 참. 야. 추워질라 그래? 추워질라 그러면 노래를 빨리 불러야 돼. 어떻게 달려볼까요? 그러다가 혼자만 달리고 자꾸 가만히 구경만 하니까 추워지는 거야. 박수라도 치고 노래라도 부르고 소리라도 지르고 그리고 더 춥다 하시는 분들은 나오셔서 춤도 좀 추시면 돼요. 여기가 그냥 동굴 아니라고 생각하시면 돼. 아시겠죠? 좋습니다. 바로 달려갈 테니까 여러분들의 정말 열화 같은 박수 함성 소리가 진짜 동굴 속의 울림처럼만 나오면 바로 들어갑니다. 어떻게 준비됐어요? 준비되신 분들만 나같이 박수와 함성! 다시 볼 수 없는 사랑할 사랑 나를 두고 떠나지만 나만 두고 달려거든 다시 나를 찾지마 다같이 언젠가 그대 나를 찾는다 해도 그때 내가 완전히 돌아서 그댈 볼 수 없으리 여러분 가만히 있을 거예요. 다 같이 박수! 예! 자기의 사랑인 걸 정말 모르는 일 자기의 행복인 걸 이제 알겠니 자기를 위해서 사랑을 했고 사랑을 위해서 저를 줘 내 말의 사랑 내 말의 행복 나를 사랑할 수가 없다요 앉아주라 자기가 좋아 멋진 그날 자기가 좋아 자기 사랑인 걸 정말 모르는 일 자기가 행복인 걸 이제 알겠니 와, 감사합니다. 후! 여러분!
너는 내 남자 그래도 언제나 너는 내 남자 감사합니다. 여러분들 행복하시고요. 우리 삼천 베이비 봉구리 축제 화이팅! 저 사람 멈추고 감사합니다. 어떡한 벌써 함께 춤추는데 저런 소리 행복한 정말 행복해야 된다고 정말 행복해야 된다고 이게 무슨 일이야? 옷 벗으면서 후회한 적은 처음이네. 한 번 벗은 옷은 다시는 입을 수가 없습니다. 어떻게 최고야? 내가 최고가 아니라 나를 최고로 만들어줬잖아 여러분들이. 추운데 옷 입고 오라고? 엄마 파카 하나 벗어주면 딱 좋겠다. 그래, 그러면 자켓 입고 노래할까? 괜찮을까? 솔직히 춥기는 해. 아니 솔직히 어제 부산에 있다가 오늘 강원도 오니까 극과 극이야. 어머 어떻게 이래. 여러분 박수 한번 주세요. 이것도 얇거든요. 그런데 이게 뭐라고 이렇게 따뜻할 수가 있네. 와 어떻게 그러면 지금 또 노래 한 곡 갈까요? 그럼 이번 노래는 제가 여러분들과 함께 즐겼으니까 이번 노래는 여러분들이 저에게 노래를 좀 선사해 주셨으면 좋겠어. 어떻게 그렇게 해 주실 거예요? 나 혼자만 부르게 하면 안 돼. 그리고 노래를 부르다 보면 뭔가 열이 나고 에너지가 쏟아요. 그리고 솔직히 내가 양심적으로 이 노래를 알면서도 안 부르는 건 나쁜 거야. 그거 나빠요 안 나빠요? 나를 위한 배신이야. 그건 자기 스스로를 위한 배신이라고. 아시겠죠? 여러분들 믿고 여러분들과 좋은 에너지 함께 나누려고 왔으니까 여러분들도 끝까지 이 시간 에너지 좋은 에너지만 느꼈으면 좋겠어요. 여러분 어떻게 바로 갈까요? 음악 주세요. 우리 여기 계신 분들 양손을 머리 위로 번쩍 들어볼까요? 양손 머리 위로. 그리고 우리 앞날을 반짝반짝 비춰주세요. 반짝반짝. 어우 너무 예쁘다. 감사합니다. 다 같이 박수. 수많은 밤에 내 가슴 돌려버린 그림을 지쳤어. 시작!
시작! 오늘 오신 분들 너무나 감사드리고요. 더 행복하시고요. 더 건강하시고 대박 나세요. 군인 와 정말 지원이 최고야! 나 최고야. 야, 정말 삼척 오니까 최고란 소리 제일 많이 듣네. 아, 오늘 원래 최고가 최고를 알아본다고 합니다. 늘 최고의 삶을 살아가시는 여러분 되시라고 오늘 가수분들도 많이 오셨고, 그리고 주최 측에서도 여러분들 위해서 준비된 동구리 축제예요. 그렇기 때문에 늘 오늘 또한 관계자들께 감사하는 마음으로 여러분들은 또 그 의미를 되새기면서 열심히 화이팅 하시고 살아가세요. 꼭 그렇게 해주셔야 돼요. 그리고 저 지원이도 오늘 이렇게 가슴에 새겨진 그 이름처럼 집에 가셔도 앞으로 많이 응원해 주시고 사랑해 주실 거죠? 그렇게 해 주실 분들만 박수 한번 부탁드립니다. 너무 감사해요. 저는 오늘 여러분들이 보내주신 박수와 함성은 정말 받기 힘든 박수라고 저는 생각해요. 왜? 주머니에 한번 들어간 손은 꺼내기가 힘들어. 아까 그러는데 양손 머리로 하는데 어쩜 그렇게 손을 탁 들고 반짝반짝 빛을 내주는지 저는 그 모습을 보면서 너무 감동을 받았어요. 여러분 정말 그겁니다. 한 사람의 위대함이 이 한 사람을 감동시키는 것처럼 여러분들도 늘 감동받는 삶 살아가시고요. 오늘 여러분들께 받은 이 에너지 가지고 열심히 활동할 테니까요. 앞으로도 여러분들과 같이 화이팅하는 그런 지원이 되겠습니다. 늘 머리로만 기억되는 나는 정말 10만 간중이 안 부러워 이럴 땐 너무 감사합니다. 정말 감사합니다. 정말 이런 한 분 한 분 때문에 지원이가 이렇게 가수로서 무대에서 최선을 다할 수 있지 않나라는 생각을 해봅니다. 늘 머리로만 기억되는 가수 지원이가 아니라요, 정말 오늘처럼 이렇게 가슴 깊이 기억되는 진정한 여러분의 가수 지원이가 되겠습니다. 진심으로 감사합니다. 사랑합니다. 음악 주세요. 우리 여기 계신 분들 한 분도 빠짐없이
양손머리로 들어주세요. 다 같이 박수. 예. 짜라짜라짜차차. 예. 짜라짜라짜차차. 무조건 무조건이야. 짜짜라짜라짜. 내가 필요한 때 나를 불러주고 언제든지 불러줄게. 나는 좋아 하늘도 좋아 언제든지 불러줄게. 다른 사람들이 나를 한참을 생각해보겠지만 당신이 나를 불러준다면 무조건 불러줄 거야. 다 같이 짜짜라